Osa mwtai paimani yagulono auli rogwi bisi burum burumno Shorod Sammani panda songchario Agartala Municipal Corporation. Dal bidal category ni bisingtwi sokar yapharjago osa mwtai songchanairok. O bisio bo kainwi jisa club no sokar rwjaknai hwnwi sangrong salo sakha Agartala Municipal Corporation ni Mayor Deepak Majumdar. Municipal Corporation ni conference hall o songchajakmani Shorod Sammani panda no twiwi achuklaimung khlaikha. O panda phai manjak phaikha Deputy Mayor Monika Das Dotto, Central Zone ni Chairperson Ratna Dotto ni logi joto ward councillor rok. A salni achuklaimungo Rajakhor Auli bai khopjak kainwi jisa club no taklai bisio sokar rwjaknai. Auli ni bisingo jotoni silai naithotok mwtai sabo swnamkha, mondop sabo swnamkha, tei aboni logi saboni theme kaham wngkha aborok naikolwi sokar bagwi rwjaknai. Aboni logi kaibai bedekno karibo Agartala Municipal Corporation ni kaibrwi zone o teibo kaichi dok mwtaino sokar rwjaknai hwnwi sakha Puro Nigam ni Mayor Deepak Majumdar. উদ্দেশ্য? আমাদের দুর্গোৎসব উপলক্ষে আমাদের শারদ সম্মাননা যেটা আগরতলা পৌর নিগম থেকে প্রতি বছর করা হয়, তো এবারও আমরা আগরতলা শহর, শহরতলিতে পুরো এলাকায় আমরা 21টা প্রাইজের ঘোষণা করেছিলাম। আর প্রথমটা হচ্ছে পাঁচটা সেরা সেরা প্রতিমা, মণ্ডপ, আলোকসজ্জা, থিম এবং সেরা মহিলা পরিচালিত পূজা। পাঁচটা পুজোকে আমরা সেরা সেরা পুরস্কৃত করব। পাশাপাশি চারটা জোনালে সেরা সেরা প্রতিমা, মণ্ডপ, আলোকসজ্জা এবং থিম, এই চারটা বিষয়ে আমরা আরও 16টা প্রাইজ, মোট 21টা প্রাইজ আমরা আজকে আলোচনা করা হচ্ছে। ডেট ফিক্স হবে মাননীয় মুখ্যমন্ত্রী সময় অনুযায়ী, উনি যখন সময় দেবেন, সেই হিসেবে আমরা কয়েকদিনের মধ্যেই এই মাসেই আমরা শারদ সম্মাননা প্রদান করব। যেসব ক্লাবগুলি বিচারক মণ্ডলী দ্বারা পুরস্কৃত, বিচার করার পর তারা নির্বাচিত হয়েছেন পুরস্কার পাওয়ার জন্য, তাদেরকে পুরস্কৃত এবং একটা কালচারাল প্রোগ্রামের মাধ্যমে এটা করা হবে, যাতে গত বছর আমরা খুব সুন্দর, ভালোভাবে করেছি মাননীয় মুখ্যমন্ত্রীর উপস্থিতিতে। এবারও মাননীয় মুখ্যমন্ত্রী আমাদের প্রধান অতিথি থাকবেন, উদ্বোধক থাকবেন এই অনুষ্ঠানে, এবং একটা রাজ্যের শিল্পীদের নিয়ে একটা কালচারাল প্রোগ্রাম করা হবে এবং পরবর্তী সময় যারা বিচারক মণ্ডলী তাদেরকে সম্মাননা জানানো হবে এবং যারা পুরস্কৃত হবেন, যেসব ক্লাব, পুজো কমিটি, তাদেরকে পুরস্কার দেওয়া হবে। এই নিয়ে আজকে মোটামুটি আলোচনা চলছে। আমরা এই কয়েকদিনের মধ্যেই আমরা জানিয়ে দেব কবে দেবো এবং কোন কোন ক্লাব নির্বাচিত হয়েছে, আমরা পরবর্তী সময় প্রেস মিটের মাধ্যমে জানিয়ে দেব। Hasteni montri okra Doctor Manik Saha ni logi achuklaimung khlaimani ulo salrok saklaijaknai hwnwi sangrong salo saklaikha Municipal Corporation Mayor Deepak Majumdar. Bureau Report, Kokkhorang.